އެންމެ ހެޔޮވެގެންވާ އެއް އިސްތިޣްފާރު. ފާފަ ފުއްސެވުމަށް އެދި ދެންނެވުމާއި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމާއި، އަދި ތައުބާވުން ހިމެނިގެންވާ އިސްތިޣްފާރު. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. މިފަދައިން އިޚްލާޞްތެރިކަމާއި، ތެދުވެރިކަމާއެކު ކިޔައިފިކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ފާފަތައް ފުއްސަވާ ދެއްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، فاعلم أنه لا إله إلا الله واستغفر لذنبك. ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށް ކަލޭގެފާނު ދެނެވަޑައިގަންނަވާށި. އަދި އެއަށްފަހު ކަލޭގެފާނުގެ ކުށްތަކަށް ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވާށި. އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވެފަވޭ، ތައުޙީދުގެ ކަލިމަ ހެޔޮކަމުގެ ދޮރުތައް ހުޅުވައިދޭ. އަދި އިސްތިޣްފާރު ކުރުން ނުބައިކަމުގެ ދޮރުތައް ބަންދުކޮށްދޭ.